వేములవాడ రాజరాజేశ్వర స్వామి ఆలయ పరిధిలో ఆధునిక గోశాల నిర్మించాలని సీఎం రేవంత్ రెడ్డిని ప్రభుత్వ విప్ ఆది శ్రీనివాస్ కోరారు. రాష్ట్ర సచివాలయంలో సీఎంను కలిసి వినతిపత్రం అందజేశారు. విప్ శ్రీనివాస్తో పాటు డిప్యూటీ సీఎం మల్లు భట్టి విక్రమార్క, మంత్రులు దుద్దిళ్ల శ్రీధర్ బాబు, వాకిటి శ్రీహరి సీఎంను కలిసి వినతిపత్రం అందజేశారు. ఆధునిక గోశాల నిర్మాణం కోసం వేములవాడ రూరల్ మండలం మర్రిపల్లిలో 40 ఎకరాల స్థలం గుర్తించినట్టు ఆది శ్రీనివాస్ సీఎం దృష్టికి తెచ్చారు. గోశాల నిర్మాణంతో పాటు సరైన వైద్య సిబ్బందిని నియమించాలని ఆది శ్రీనివాస్ సీఎంను కోరారు.